안녕하세요, 더리십니다. 이번 연휴는 조금 길었는데요. 오늘은 연휴 마지막 주말 아침입니다. 네, 아이를 학원에 데려다 주고 저는 지금 동해로 한번 가보려고 하는데요. 양양이나 속초 쪽으로 지금 생각은 하고 있는데 행선지를 딱 정확하게 찍은 건 아니어서 일단 가보도록 하겠습니다. All I need are some better days. Fuck me, I'm looking in the mirror, so foggy, but I've never seen. 아침을 먹지 못했는데요. 다행히 차에 뻥튀기가 있었습니다. 뻥튀기는 한 번 먹으면 멈출 수 없다는 게 함정입니다. 때마침 라디오에서 좋아하는 노래가 나옵니다. 송전 해수욕장에서 낚시를 해보려고 하는데요. 바람과 파도가 심상치 않습니다. 정말 오랜만에 원투 낚싯대를 던져보는데요. 바람 때문에 날아가질 않습니다. 지금 바람이 어마어마해서 원래 이럴 계획은 아니었는데요. 이렇게 좀 차에 그 수면 텐트가 하나 있어가지고 급하게 쳤습니다. 와. 바람이 워낙 강력해서 어떻게 할 수가 없습니다. 그냥 이제 눈먼 고기가 물어주길 바라는 그런 마음. 그래도 이렇게 바람이 몰아치는 이런 자연 속에 바다를 보면서 이렇게 텐트 안에 나름 또 아늑하게 있을 수 있어서 굉장히 좋습니다. 이야, 사람들이 왜 캠핑을 좋아하고 이렇게 산 정상에서 자거나 아니면 바다를 보고 이렇게 텐트를 치고 캠핑을 하는지 너무 잘 이해가 되네요. 초리대는 바람에 흩날립니다. 커피 한잔 하면서 조금 숨을 여유로 한번 가져보려고 합니다. 집에서 커피 한 잔 가지고 와서 먹을 수 있겠네요. 보시면 낚시는 사실 어떻게 되고 있는지 잘 모르겠어요. 네, 초리대가 바람에 흩날리고 있어가지고 이따가 한번 걷어보고, 오늘은 조가를 물고기를 기대하기는 어려울 것 같습니다.
네, 이곳은 양양에 위치한 수산항이라는 곳인데요. 저기 흰등대 쪽이나 아니면 여기 안쪽으로 한번 다시 좀 한번 둘러봐야 될 것 같습니다. 휴. 이곳은 수산항에 위치한 어촌체험 마을인데요. 공원이 굉장히 잘 돼 있습니다. 다음에 가족들하고도 한번 와보고 싶은 그런 풍경이네요. 아, 여기서 낚시도 되나? 여기저기 갈매기들의 흔적이 가득합니다. 야, 날씨가 흐려서 조금 아쉽긴 한데요. 와, 수산항 정말 너무 예쁘게 잘 돼 있네요. 여기 체험마을도 있고 샤워장도 있고 교육장 그리고 펜션도 있습니다. 그리고 카페도 있으니까요. 참고하시면 좋을 것 같습니다. 배를 만들고 바다에 배를 띄우는 그런 시설물입니다. 와, 바퀴 하나가 어마어마하게 크네요. 바다 낚시를 포기하고 돌아가려고 하는데, 와, 지금 물이 얼지도 않고요. 초록색 굉장히 주변에 지금 강들은 다 얼었는데, 와, 굉장히 오묘한 색입니다. 한번 낚시대를 담궈보고 물고기가 있는지 한번 확인해 볼게요. 와, 너무 신기한데? 임시로 받침대가 됩니다. 조금 전에 동네 분이 지나가시면서 여기 잉어가 산다고 하시더라고요. 네, 그래서 한번 조가가 있을지 한번 해보겠습니다. 아, 여기 수로는 지금 바람도 안 불고 너무 좋습니다. 네, 고기가 나와주기만 하면 와, 최고일 것 같아요. 아, 물은 생각보다 찹니다. 네, 보기에는 되게 따뜻해 보였는데 물이 생각보다 차네요. 뭐가 있는 것 같긴 한데요. 아직은 잘 모르겠습니다. Not okay, all I want, and I pray, all I need are some better days. Yeah, all I need are some better days. 'Cause all I want, and I pray, I believe in the better days. Living life, every day, late at night. 고생했다. 피곤하지? 배는 안 고파? 일단
바로 집으로 갈까?